果子頭家。 愛𢯭手。 A咖扶手。 𠊎來做。 果子頭家。 請A咖。姜太公釣魚啊！ 敢捉無？ 不敢捉。 不敢捉。毋敢捉个啊。毋敢啊。哦，掉下去，掉下去。 釣親。果子頭家請A咖。可以摘了，嘿，摘下來吃，對。哦。 掉下去了！摘上去嘿，哦，等於差不多愛釣一台卡車的量，分人行做加工。 卡車有大有細。 3噸半，3噸半。 3噸半的量。 半，七大台。